ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ Snow White Channel ကနေပရိသတ်တွေအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရယ်ဒီနေ့မှာကျွန်တော်တို့ရဲ့ Channel လေးကနေတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူမောင်တင်ဆန်ရေးသားထားတဲ့ဦးဖိုးဝင်းနဲ့ကဝေမြောက်ဆုံးမယ်တင်ဆွဲဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါရယ်တင်ဆက်မှုလေးကိုမစားခင်မှာပရိသတ်တွေကကျွန်တော်တို့ရဲ့ Channel လေးကို Like and Subscribe လုပ်ထားပြီးတော့တင်သမားတွေကိုသိနိုင်အောင်လို့ဒီနာကအလုပ်ဒီပဲလေးကိုလည်းနှိတ်ချပေးကြပါဦးဗျ။ကဲဒါဆိုရင်တော့တင်ဆက်မှုလေးကိုစလိုက်ကြရအောင်ဗျာ။တောင်ပြပြရီနဲ့မလန်မကန့်ရှိအတော်တန်ပြင်းနဲ့တောင်ကြီးတွေရဲ့အခြေမှာရွာတရွာရှိပြီးတော့အရိယော်လေးရဲ့အမိကတော့တာဘိုးရွာဖြစ်တဲ့တာဘိုးရွာကနှစ်ကိုးွယ်မှုများပြီးတရွာလုံးနီးပါးလောက်နှစ်ကိုးွယ်ကြတယ်။သူတို့ကကျက်စိတ်တွေကိုခေါင်းဖြက်ကရစ်ပူစော်ချင်းကိုလာပြိလာခွေနေတိုင်းကျင်းပါကြတယ်။အိရွာသားတွေကသူတို့အထင်ကဝေမြောင်ဆုံးမေတင်ကိုနတ်ဘုရားလိုထင်ရှိအောင်တက်ရှိနတ်ဘုရားအဖြစ်မှတ်ယူကောင်းကိုးကွယ်ကြလိမ့်တယ်။ရွာထဲမှာပိုးကြီးကသေဆုံးဂျာမမဟုတ်ခိုင်ရန်ဖြစ်ပွားပြီးဆုံးမသူအလွယ်နည်းနဲ့ပြောခအစိမ့်တည်တည်တဲ့သူတွေအောင်ကဝေမြောင်ဆုံးမေတင်ထံကိုအလောင်းကိုဆက်ရတယ်။အဲလိုယူလွဲနေတဲ့တာဘိုးရွာရဲ့အိမ်လေးတိမ်အောင်မှာဦးဖိုးဝင်နေသူရိယမှာအိမ်တိုင်းနဲ့ပူပြီးကျိုးချီကအဖမ်းခံထားရတယ်။သူတို့ရဲ့ဘေးမှာလဲလန်တန်ကင်ထားတဲ့ရွာသားနှစ်ယောက်ကမျက်တောင်ပြီးကပ်ဖို့မင်းနေရလို့ထင်ရအောင်သူတို့နှစ်ယောက်ကိုစောင့်ကြည့်နေကြတယ်တာဘိုးရွာလူကြီးပြည့်ရတူတဲ့လူကြီးကသူ့ရဲ့ရွာသားတွေနဲ့စကားပြောနေရင်းနဲ့ဦးဖိုးဝီတို့ကိုမကြမကြအကဲခတ်နေတယ်ဟဲ့အောင်လေဒီလူနှစ်ယောက်ကိုမမလီရအလိုရှိနေရဆိုဟုတ်လားဟုတ်တယ်ရွာလူကြီးနေပါဦးငါကြားလာတော့ဒီလူတွေကိုကဝေတွေတောင်မနိုင်ဘူးဆိုမင်းတို့ဟာအလွဲတကူဖမ်းလာနိုင်မှာလားကျုပ်တို့ကတာမန်လူတွေမို့လို့ဖမ်းလာနိုင်တာဖြစ်မယ်မတော်ကဒီကောင်တွေကိုဘယ်လိုလုပ်ရမလဲကိုစဉ်းစားပေးကြအောင်ဘာမှလေးရှိရဲ့နေရာကိုသွားဖို့ရင်ရောသူစိတ်ကသွားရဲ့ကျုပ်တို့ရဲ့အမအိုးကျုပ်တို့ပြန်ပြီးတော့အဖာထီးရမယ်ရွာလူကြီးမမလီဟာဝေသွားတာဖြစ်နိုင်မယ်ပြောကြစမ်းပါဦးကျွန်းလာရွာပဲသွားမှာပေါ့ကဲအဲ့တော့ဆိုကောင်းပြီဒီလူတွေကိုတေချာထိမ့်သိမ့်ပြီးတော့သွားပို့လိုက်ကြရွာလူကြီးကအဖိုးဝင်နေသူရိယကိုကျွန်းလာရွာကိုပို့လိုက်ရန်အရိရေးကိုသဘောတူလေဒီစကားကိုကြားတဲ့ကအဖိုးဝင်ကစိတ်ပြုံးပြုံးလိုက်ပြီသူတို့ကိုဖမ်းလာတော့တာဘူးရွာသားတွေကကိုယ့်ကိုယ်ကိုအထင်ကြီးနေတဲ့သူတွေဖြစ်တယ်သူတို့ရဲ့လက်ကဥပိုးဝီကိုနောက်တစ်ခါလုံအောင်ပြုတ်နိုင်ခြင်းကမစွမ်းနိုင်လို့အသေးချာတင်မှတ်ထားပုံရတယ်။ဒါကြောင့်ကဝီမြောက်ဆုံးမယ်တင်ရှိအောင်ကျွန်းလာရွာကိုပို့မဲ့စီစဉ်ကိုချတင်ဖြစ်ပါလိမ့်မယ်။တောင်ကြီးရှိလှဲလန်းလေးမှာလဲဆယ်စည်းကအတန်းလိုက်သွားနေကြရီ။လဲကိုဆွဲတဲ့နွားရီရဲ့လဲဘင်းကချူတန်ဒီကပတ်ဝန်းကျင်တစ်ခုလုံးကိုလွှမ်းမုန်းနေတယ်။အရင်လဲရီသွားနေရဲ့လဲလက်တစ်လျှောက်မြက်ပင်တွေပေါက်နေတာကြောင့်လဲရီကြော်ရုံမသွားဖြစ်တဲ့လမ်းလေးဖြစ်ချင်အရိစေသီးရဲ့လဲတန်းကြီးရဲ့လဲမှာတက်လုံးနေနဲ့အထုပ်တစ်ပယ်ပြုတ်လုထားပြီးအရိထဲမှာကျူအထက်ထက်တုတ်ထားတဲ့ဦးဖိုးဝင်နေသူရိယကိုတင်းဆောင်လာတယ်လဲဆောင်ဘက်မှာတော့လဲမောင်းသူပြီးလန်တန်းကင်ထားတဲ့ရွာသားတစ်ယောက်ကဦးဖိုးဝင်နေသူရိယကိုမျက်တောင်မကပ်ပဲစောင့်ကြည့်နေလိမ့်တယ်ကျန်တဲ့လဲရီမှာလဲလက်နဲ့ကင်ဆောင်ထားတဲ့တာဘိုးရွာသားတွေကလဲဘော်စီဘီလိုက်ပါလာစားရင်သူတို့ထွက်လာဒီမှာမနက်ကတည်းကဖြစ်တော့နေမြင့်လာတာနဲ့အပူချိန်တိုးလာတာကြောင့်ရေစာလာစားရင်ရွာသားတွေကသူတို့ယူလာတဲ့ဘူးသီးကြောင့်ရေဘူးတွေကရေဘီကိုတောက်နေကြသလိုတချို့ကတသားစီရဲကရေကိုအုံမုတ်ခွက်နဲ့ခက်တောက်နေကြရင်အချို့ကန်တားရတဲ့ဥပိုးမျိုးရဲ့လဲနောက်ကလိုက်ပါလာတဲ့ကြာဘိုးရွာသားလူငယ်လေးတစ်ယောက်ကကျူအထက်ထက်တုံအောင်ခံထားရတဲ့ဦးဖိုးဝင်နေသူရိယကိုတလှဲ့သူရလက်မှာကင်ထားတဲ့ဘူးသီးကြောင့်ရေဘူးလေးကိုတလှဲ့ကြည့်ပြီးလဲဘော်ကခုံစင်းကအချုပ်လဲစီကိုတောင်းလီတယ်။အချုပ်လဲနားရောက်တဲ့အခါမှာကိုပုံညဒီလူတွေကိုရေနဲ့အစားစာလေးနည်းနည်းကျွေးဦးမယ်ဗျာ။သူတို့ကြည့်ရတာအဆင်ပြေမနေဘူး။လူကြီးကမင်းကတနာနေရလားရန်သူ။ဒီမှာဒီလူကြီးတွေဟာကျုပ်တို့နဲ့ဘလုံးလုံးပြီးတော့ရန်သူဖြစ်ရလေကိုရက်ခါကြီးမမလေးရဲ့ရန်သူဟာငါတို့ရဲ့ရန်သူပေါ့ကွာ
ก็จะยืดได้แล้วไหมจะก้าวเพื่อนไปอ่ะลุยเลี้ยงสก้าจะยักข้าวอเมริกาเลยแล้วจะกันจ้าเลยจะเอาเลี้ยงสก้ากับเชื่อเลี้ยงสาวกับเชื่อเด็กก็คือเพื่อนไปไหนจีอะไรก็ลุยเลี้ยงเลี้ยงก็เวลาไปตัวยันเลี้ยงก็บูดีจ้าอยู่กูกูพ่อเวกูพี่ก้าวิยี่สานี่ก็บอกตัวพี่จูบีไปดูรอไม่ยาวยี่ห้อใจไหมเอ๋ก็ยี่ห้อเด็กสานี่ไป แกต่อวิพี่ต่อเนาะตีเหนียวไหมเฮ้ยจีสุกว่าลุยเลี้ยงอยู่กูก็มีอาบีอุปโภคเวียเป็นสันนิษฐานที่ก้าวยี่หลังจากปีไหนจีไอ้เราตัวยี่ลอยเท่ากับพันนิตเท่าไรจันทร์ก้าวแกลี่ก็อยู่ก้าวอุ้ยยอมยาสาบีจันทร์ก้าวสาบีเหี้ยยี่เท่าไรไหมไม่อาจจะบอกก้าวหน้าบ้างนะจุยาไม่อาจจะรู้เชิญดูรูดพอมาเท่านั้น ทำไมจ้างเจ้าสิอุ้ยอยู่ในจุดว่าเชียงตุรีมาเข้าบ่าวยาจุดนี้อันนี้จะเจ้าเชียงตุรีมาเข้าเดียดอยู่เชียงตุรีเทนี่ฮะลุยลี่ก็ตุรีก็ยี่ใจเจ้าตาก้าจุยเนี่ยอุปโภคอยู่กูสักการ์สุนีนี่อาจจะอุ้ยไม่รู้ไหมไม่รู้ยังลุยอ่ะบ้านเราไม่รู้เชียงตุรีอะไรปีจ๊อกก็วิมยาส่งที่ยาสิโอบ้านเราปูจีนี่อะไร เปล่ากูยิ้มยาวสูงเขาเล่าวีแอนาบาเปียวอะไรไม่รู้ยังอะไรมามาลีเนี่ยข้อข้อนี้ไม่เงี้ยเลยฮะกูยิ้มยาวสูงมาที่ยาวไปกว่าตัวลูดีตาเนี่ยอยู่ใจนี้แต่เด็กแต่แกกูมาเก่าเนี่ยสูงมาบอกว่าเนี่ยพี่อาเมื่อพูดละเนี่ยพี่อาก็ลูดาวสาบมาละฮะไม่รู้พี่อาดูยี่จีบ้างกว่าอย่างนี้ ย้อนย่าสิ่งที่เราเนี่ยสวยเนาะตู้สีปูยังตัวอะไรเราเนี่ยบาลูจานี่ไม่รู้สิโอ้เปลี่ยนปูละเอ้ยอะไรรู้หรอเปลี่ยนปูยังเดี๋ยวปูมาเลยตัวอะไรอยู่ซาลาลีไม่รู้ตีอาลูนี่บ้างมาเก้าสัวกูเป็นนี่จ้าละดูยังเลี้ยงอุปโภคเยอะสักก้าวหน้าทวีจุ้ยนี่สิอันนั้นเลี้ยงว่าลูที่ยังยังแต่งกันเจริญสัวทรัพย์ปูนั่นเลยเดี๋ยว ไม่บาลูเนี่ยนี่ชาวเนี่ยก็เปลี่ยนเส้นกูเลยว่ากูเปลี่ยนนี่เฮียก็ไม่เลยลูจีตามมาเก่าลูประตูพี่พี่ชาวตานี่นะกูทำมาเกษตรเนี่ยจ้าละโอ้โหโอเคป่ะครับเนี่ยย้อนลูจีเอ็ดตาพี่ตัวที่ห้านี่ชาวเนี่ยสร้างนี่ยากขนาดนี้ก็ฮะไอ้ลูจีเอ็ดสักก้าวหน้าทองจ้าเลยน้ำมาทองอีเล่มาพี่คู่ไปกูอุตส่าห์ดีมาอุวันน่ะพี่นี่พี่เองอุวันน่ะก็กูยิ้มยาวสูงไม่จริงกูแล้วไม่ยอมจีดูพี่พี่ ตัวเอเชียมากวิมยาสูงไม่จริงเอ็มก้าวจังกูมีตัวจะอุดยามยามสูงยังไปยักษ์ตัวยากาเจ้าเลี้ยงบอกกันเสียบีตัวไล่ปลาลายเลี้ยบอกกูเปลี่ยนจังไรจีเจ้าเลี้ยงสั่งยักษ์ดีเลยเจ้าจะก้าวกูเปลี่ยนไปบีตีจ้าจ้าสั่งเจนี่ดีเลยเฟรมิกาจังไรจูน่ายากูตัวนี้ยาเจ้าตัวจ้าลายเข้ามาชีสงาเลี้ยงยันไรบีเจนี่เฟรมิกาเลี้ยงจังไรยารี อภัยก็จะอุวันนั้นเลยบอกมันจะยังไงบีชีสงเลี้ยงจีก้าเฮ้ยเสียงอะไรบ้างลูกยังไงจังเลยมามาเลี้ยงเลี้ยงอุสานกงโนเพย์จังหนาลูกบ้างเฮ้ยฮู้ยังอุวันนั้นเลี้ยงบอกกับคงเสียงอ่ะเลี้ยงยังใช้กูตัวไหนบีตัวยังนอนมาเลยแล้วนักการจังเลยลูกง่ายเอาแขนไหลตัวเลยเลี้ยงนี่ใช้มาเราได้บอกเองยี่วิชาบี เจดีมัจจาบาเปปัสสุกุขะตูตูเวทารีอุสังกุสเรลูจีเนียมยานาทีบียีเจียมโยนีกูตีเหมตูเรลูงายอปาลารีอุสังกุกะอุวันากุจีกาเมโนปาลาเลวจานีมามาลีอายุเนมาเสนาตะกุลานีสุวิงารุสุไลจ้าลัสสะตะโดตาบุยานารีมานาโจจูอามามาลีจ้าลัสสังลาบูรามา พอเลิกสั่งเลยมาเลียเมนูมาเราดูมาเราอยากทำอะไรบ้างจงน่าอยากลานี้อ่ะนะไอ้รองว่าจะรู้ตีชาติที่มาทำมีรู้ปะคือจะรู้มาเลียเรื่องนี้เรื่องรับปุ๊บละอ่ะนอกจากรับปุ๊บยังไงเมนูที่กับประตูเรียกข้อลาบยานาเลยประตูเรียมาเลียเนี่ยเจ้าเด็กเขาจะรู้เรื่องการเลือดตัวอะไรตัวนี้บ้างเนี่ย
อุปภวิเอาละไม่รู้ชิวนี่ละมารู้ตัวละก็รู้ว่าปีนี้มาเรื่องสมัยนู้นว่าท่านหาผู้เป็นวิอุตส่าห์ก็ยังมีสิ่งยันหน้าปีนี้มวยอาภูอุวันนั้นเนี่ยบ่าวมาเรียกเบี้ยวซาซาเนี่ยจีนอะไรเนี่ยไม่รู้เพี้ยนอะไรเปล่าขมยารู้ปีนี้อะไรเปล่าจีรุยอยู่แต่ว่าจังจังวันฮะบุษมานเนี่ยคู่จีรุยมาปีนี้แล้วจะรู้ที่จะแพ้ได้ ไม่รู้แพ้ได้สิไอ้เหลียวอยู่ตั้งละฮะพี่โอ้ยโจดูว่าโจดูก็มาใจใครได้ดีอยู่ลักษณะแต่มาตั้งหูอาม่าเรียนเลยตั้งใครมาไปตั้งละตัวซะงารู้จ้าบุญยานารีอาโจดูบุญลืมมาตั้งหูไม่รู้มาแต่งารู้แต่ไม่ไปมาเลยพี่อาซะเฮ้ยประตูบ้านงารู้ชกตาไม่ที่สิเนี่ย อารมณ์มาลีกาเลยดีลูกมาเตียร์ละเราขายไม่รู้มาเที่ยวเราขายยังไงอารมณ์จะบูยานารีอะตีขายยังมาเลิกผู้ฮะวันนั้นไม่บาปเสียใจยูดอ่ะนะดีลูกเองก็แพ้หน้าแพ้บีบีกูมาบาปเสียใจเจ้าดูเทน่ะก็ดีลูกก็เปลี่ยนเราทารุขมยารุก็ใช้เทน่ะเปลี่ยนไปไม่ไอ้ดูเทน่ะลักษณะแต่ถ้าดีลูกเองก็ตั้งเช่นนี้เอา ถ้าเสียหน้าเจ้าดูดีลูกอยู่เปลี่ยนรูปยังไงไหมเจ้าดูเลยว่ามาลีก็ที่มาจีเอาไม่มาเจ้าเลยว่ามาลีจ้าไม่เอาตบีสาเลยไหมตัวเราเจ้าดูแพ้อะไรตัวเจ้าพี่อยู่รูไม่บ่อยเจ้าหน้าอยู่ดีแล้วนะมันนะเจ้าหน้าลูกอีกาลูไม่เดี๋ยวตัวสก้าหน้าทางเลยไหมเจ้าดูว่าเราหน้ามาทำไม่ยากไรลูกอยู่เยอะละ อุวันนั้นสักครู่จารานี่ยักษ์ที่ก้าเช่นเช่นเจ้าแก่นักก้าก็เพียงอ่ะจูบีปีเมจันซีอุปโภคในตุรียาก้าจูรีอุปยินในดีก็ยักษ์ที่อันอ้อส่วนในเงี้ยจีนี่ตุรียาก้านี่อุยักษ์ก้าอุยักษ์ก้าจันนารู้จูบีปีฮาร์โรอันยังต่อต่อแล้วก็จูดูเปลี่ยนชุดยาบีละเช่นจีจ้าบ้าบีอุปโภคในตุรียาก้าเจ้าเลี้ยงบ้านนี่เส้นไรจีไปน่าอุวันนารู้ชียาก้าเลี้ยงชาวลาซิน อุสังก็มาตุยน่าไล่จีกูเฮ้ยจีเจนี่จะจับวิญญาณเราอยู่มันเล่าตาเราเสียงเขาพิจิตรไล่จ้าซะอุสังก็มาพิจิตรสู้ๆเฮ้ยบ้ามาลีเมียนซานี่อุวันนารูน่ากูแก่ลาซิงน้ามาสีอัมมาอุปยญาเตมาดมีอากงเท่าสิอุบวยเอกมามาตันเนจูจับวิญญาณเราอยู่ยามยูบวยจูซานี่เอกวิวิกา ไอ้เจ้าแต่งงานเช่นลูกบ้านเสียงเปลี่ยนพี่ก้าวมีเรื่องมาจู้ท้าพี่ก้าวแล้วน้องเปลี่ยนปงเสียงนี่ชอบพี่ตัวเองไอ้พี่เบี้ยก็มีใจในยานี่จะบูยาตาเรียก้าวอุปโภคก็อันอ้อสว่าจีนตัวก็เกจินไล่เจ้าจีสุเจนิจารีอุปโภคก็มีเรื่องมาจู้ท้าเนี่ยตาสีนี่เดือดอุสังกงก็ไม่รู้ว่าเป็นวิธีอะไรจ้าตาเรียก้าวแต่พูดเรื่องนี้ที่รู้เรื่องไม่รู้เรื่องจู้ท้าพี่นี่ ไม่รู้ว่าคุณจะยืมสักไหนจ้าล่ะที่ยาดารีไม่รู้ข้อหน้าละมั้งอาม่าเลียที่ยาดารีก็มาตักใครจ้าล่ะโอ้เจ้าดาวก็ไม่เจ็บก็ไม่มาจ้าวยาดารีก็อุตส่าห์ก็ยังสักหากูจ้าเรียกเขาใช่ใช่เปล่าเปล่าเชิดตาจ้าเรียกอุบานาก็อุปโภคเย่เอเชียมาดูทางไรยาเจ้าเนี่ยยาดารีก็เลยดูทางไรจ้าเรียกอุบานาก็เล่าชีวิต เสียอีเจ้าดูมาตัวมาเลยแต่ตอนเราอามาโกอามาเทนแล้วมาเข้าสู่ว่ากูไปเกมีเลยอะคุณเจ้าดูเสียอีก็ตั้งเกินเลยนะเสียอีไปเลยอัตเป็นสีมาเลยท่าจ้าวะที่เกิดเราไม่รู้มาที่อาเราโกมาใจเดียวสิจ้าวอะคุณรู้อามาเดียวตีอาวะท่าจ้าเจ้าดูจะมาเลยเสียอีเจ้าดูโกใครจะสีจะใครมาลูกเอ็งเปล่าบ้างไหมอะคุณรู้ที่อาลูกอยู่ไม่เอาไหม อุปโภคก็เปลี่ยวๆสู้ๆอุตส่าห์ก็ยังน่ากูตัวอ่ะเก๋ก้าวสามก้าวลูกไม่รู้เท้าข้าอีเจ้าหนี้อะไรมาตีเองอาไม่อยากกูแม่ได้หน้าพี่ไม่รู้กูขึ้นลูกพี่ไหมเจ้าอาศัยอะไรสีเดียวไปกูมันได้บุษราตีบาลีอาม่าเลียเจ้าเปลี่ยวเรานามาเท้าตัวเลยใจแข็งตีมาเปลี่ยวเองน่าเลย เจ้าหน้าอย่ามาพาพี่นี่เนี่ยเปลี่ยวซะ
จนน่ายาดาลูไม่ได้ช่วยกูแต่พ่อตัวเองไม่ยอมตู่ก้าวไปบุกเปลี่ยนเส้นทางอากูตาบุยยาดาลีอยู่เลยแต่พี่ยอมพ่อตัวเองบุกเลิกใครเลยจ้าเจ้าดูว่ามาแต่เช้ามาตัวรู้กูมาแต่ยังเจ้ารู้กูแต่ไม่สุดเลยเลี้ยงยาหรอมาจนน่ายาดาลีกูแต่จ้าเจ้าดูมาบุญเนาะมามาเลียตัวบ้านใส่ใจอยู่ในวิบิตแต่ไม่รู้เลยมาไม่สาดกันนักกูไล่ไปอยู่ลูรีอยู่เจ้ากับพี่กูเจ้าสานี จู่ๆมาเมื่อตีบาบิสัยคุณรู้บ้างไหมจู่ๆนี่เป็นยาเดียวกับงูยูบีอ่ะอุปโภคีก็จำไม่ได้ไอ้หน้าอุปโภคีก็ตัวเรียกว่าจีก้าดูเลยจู่ๆนี่อยากก็ป่าไปตามไม่อยากที่ยาดารีก็กลายเป็นบีอ่ะตัวเรียกว่าเปลี่ยนไปปุ๊บอ่ะป้าจู่ๆนี่รู้ไม่เอาละป้าจีชาดารีก็เจ้าข้าบีอ่ะทำไมลูกพูดมาเปลี่ยนไหน อุปโภคบริโภคเปลี่ยนไปก็จู่ๆท่านนี่เรื่องอุตสาหกรรมเขาดีจู่ๆใครน่ะเชื่อใจน้องเด็กปีนี้จะได้เชื่อหรือไม่เขาบีไม่รู้เลยกูจะยังสาบีมาเก้าหน้ามาเล่าหนี้หรอไม่รู้เรื่องปีนี้มาจู่ๆยังดีหรอมาคุยหนุนไหนเนี่ยน้องเด็กข้างงานนี้ส่งยังวิจิบามีตัวนี้ยังจ้าละโอเคจีจู่จะมาเรื่องเสียย อุปโภคการตุยเล็กกว่าหุยยังไม่เจ้าก้าวปีนี้เดรียกจู่เจ้าหนี้ก็เจ้าหญิงยาตัวนี้ไอ้หน้าอุปโภคการตุยนี่จะบูยาตัวรีกูตุยยังยาวกูเปลี่ยนสีก้าวตัวกูเรียกมาเจ้าหน้ายาวกูทักกว่าตัวมันนี่อะไรในมุมนั้นเจ้าเจ็บบีอุปโภคการเจ้าหน้ายาวกูตัวนี้เลยมาที่เอาใจสาวนั้นลุนี่ไอ้เจ้ามาตุยยังไม่ได้เชื่อใจมาแล้วสาวนั้นลุนี่ ไอ้ดูเรียกโปรเจนิตาจีจีอาพีพี่น้องเดรียพี่เจ้าดีกูอุปโภคีตัดที่ทำยังไงไอ้ดูเรียกตามเองยอดารีโปรเจนพังอ่ะอุปโภคีอยู่สกังสุนีเลยอุ้ยเจ้าดูว่าดีน่าอยู่อ่ะบ้างช่วยมาตีเยี่ยมวิบูรีเอตุวิชินีดูแต่เลี้ยงสิ่งไรสั่งเนี่ยสิ่งไรแค่ไปบ้างล่ะนี่บ้างเจ้าก็แต่เลี้ยงสิ่งสุดอ่ะขมยารู้ว่าเป็นเรื่องดีอ่ะเลย จงเลี้ยบมาปฏิเลสเวมาทาวูเราไปจงเลี้ยบปูบ้านแตงอ่ะแต่เลี้ยงสิ่งอะไรแทนที่ไหนเราเด็กปูปฏิโยเดมเข้าบ้างสุดจะมาไม่รู้ว่าเป็นเรื่องดีอะไรโอ้อะไรพี่บุคคลนี่มาละเข้ามาบ่ไม่รู้ว่ากวีมีอะไรจะเป็นหรือไม่ละเข้ามาบ่เจ้าดูว่าตามไม่ยอมได้หรือเปล่าเราไปจีมา ไม่เคยเลยเลยปานเลยอ่ะพอเราไปมาหูด่าเราไหนมาเลยเปล่าปกุญแจนี่ว่าจู่ๆมาหูด่ามาพิจารณาเลยเปล่าไอ้ลูกจู่ๆก็ลูกเต้าก็ไม่เคยเลยนี่ยากูแต่ยูทูบยังยังมันจีมันน่าสังหารสุนีไอ้ที่มาไม่เคยเลยนี่ยากูตัวรู้เยี่ยสิ่งก็ไม่ได้เป็นคนสื่ออยู่ไหนก็อุปโภคเยี่ยสิ่งก็พิจารณาไปแล้วเฮ้ตีกันซะไม่เคยเลยนี่ยากูอุปโภคตัวรู้เยี่ยพอบ้านนี่เนี่ยสังหารสุนี แต่ที่มาทำให้บูเทนเนี่ยได้เหมือนเนี่ยได้หลายเจนเพื่อเจ้ตัวมารุ่นแรกเปลี่ยนหลายเจนหน่วยจู่ก็ยกตัวอย่างแม่นะก็แบบนี้ท่านนี่ไม่เข้าใจพี่กูเปลี่ยนตัวไปอุปโภคกูเปลี่ยนเป็นนี่สิอุปโภคก็อัตตาแค่เจเจนี่มูลาเปลี่ยนสันรูปเปลี่ยนหลายเจนไอ้รูปเปลี่ยนหลายเจนี่แบบนี้ท่านเรียกสิ่งนี้เรียกไม่จริงนะก้องก็แต่พี่เจนหน่วยจู่รีพี่กูเปลี่ยนเปลี่ยนตัวเลยไอ้ก็เปลี่ยนยาเด็กเพื่อก็เจ้าเข้าตานี่เนี่ยส
ตัวเองเป็นอย่างไรก็ตัวเองกูมาไม่ชอบเว้ยตัวเองเป็นสักการ์ดเส้นเชียงของยาตัดนั้นไม่ยืดเพียงเท่าเดียวมีเบี้ยมาดูเท่าเดียวต่อโอ้จีเฮจีมูจีเจเนต้าจันนายจ้าเลยอุปโภคอย่างไรตัวเองก็ท้าเก็บจงน่าอยากกูต้อนในเบี้ยเพียงเจ้าจ้าเล่นเสาร์ต่อยนี่เป็นการนิชัยมาจงน่าอยากกูยาวสีลาลีเลย อุปโภคอย่างไรก็เชื่อสั่งเลยจานี่แต่ยังได้ยังพูดถึงการทายาเรื่องลูจีเดียวก็ตู้พี่วิกายดีแต่เมื่อนาวุยเอาจานี่พูดถึงการทายาเรื่องตัวก็มีเบี้ยมาเลี้ยจ้าตัวพี่น้องยังได้ตัวนี้ไอ้หน้าอินีเด็กก็พูดถึงการทายาเรื่องเจ้าจ้าเย่มาจีวิกาภาษาการีตัวอีสันตะกอนเกิดตัวอ๋อเฮก้าอุปโภคอย่างนั้นก็ตัวพี่วิจูนารีไอ้ก็ตัวก็เลือดดีสบินับผู้มาจีวิโยมาก้าวสู่วันเมื่อเดียวตัวตั้งสัญญาณนี้ก็เปลี่ยนเอาสิ
lonely abra loga dari go, that's I do it, and yet easy. Dinina was she a song away, our land sogani sogana, madam ya, now she do tossy. Ugo we got that catch it and a little Zakago so laya, put we can't hire a long gong leading a shame Mary ya, Tamahojin truck on donny. I do tadorani, a long gong regale, maybe go a show to be at late agony. I know lonely me a larish in it. Upo we a palemo, go him your soul made in Bawi, the Tado Pina Derry, do tell me a neat honey shiny jarry. Upo we are go him your soul ma made in Gojia. Need our Pimedery, but not DJ Gojanison in Dila. Not the dinner do we go with that. Nego ni party in the soma. Nasurega, my baby in your day, one nothing on my locate. Damn Nilu Sudan is soma, oh, soma yali. Shambai, Naza, D soma ye ugago, toza, what is in it? Uber where you look, you're like Johnny, Lana go kaitabi, she out tabwood as I go, whistling tari boguga, chetin polaga, go in your so meeting ye ugago, two side chana yore. Damn you reporting me, Mingo, my mean I mean, meeting all it to ye ugagani, three matati da she be. Lenda a psychic yard, we now ma, beans or cans on yaman, yana giani, be lazy day. Do we may owe a jam of pube, and take any, ega upo we ha. Taba, de so my yet to go no, darling mosey. Ariga township a so go, katamia or jaitabi, gama baldaga, dana lago, retari poguga, tetin bolabi, retari dana tango toga, made a yakukanago, darling monore. Go in your soul meeting, I could a jay male, may read a certain Johnny, Nakango guy be, BD Gali. Do guy tari, Nakama be, Bobby or Twiza Lide be, see Janadi. I look BD near Goima meeting, oh, the Tada Pina de Riga may be, John Land Niza be or Upo we and Yana will be, Momaji Yen or be. Upo we got not as same I will call me Jansi, do ye narima, a tanda than up all on ye. Tigali, ye got the compa pui bawau, gian yau chiniana. Do ye nge siari at the nari ma jari kama, dada say go tailing out, the being go chana bio. Taba gen labai, dino dawi bibi. Ubo we zagasu lai teka, taba ni labai ga ubo we go unyo bio, piaque, dali ori. Aina ubo we ga pina de we go the cha weji ga. Ninoria, a dog of my married pico, too long here, eh? A raw, Nino near the sign the ringer, Nino go tighten it up your belly me. Ninia, may or you calling Allah, Macone? Ubo we got made a year ago, Kayu Mapido be, yes, ego, may I be all. Gay, diga, my Maria, counter, Marshi, a cuyasi. Ubo we are ego calling take her. Leave the cook out the PB, Tudu Nago, Yalabi, Nigoreka, a tongue has a job, you're the media of Chinini. Are you of your media upo we go, you the BR? Tomorrow, Cora, Pablo Valle, see the low machine. Deep in our very epigo, Saint JB, tighten the epic baby up. Two Tommy. Upo we are Ria da Biobi, Jokai like our Niavani, Toka, Dali. Matami do ye and Naba Maro. เจ้าเนี่ยจะเอาให้เจ้าแม่จีเอตันนี่ดูแต่ชาติปีนี้เดี๋ยวเรียนตันนี่พอชั่นนู่นนั่นเองตัวเองไม่อุปโภคไม่มาชาวเยี่ยมนักกูเล่นไม่จีรบีจงน่าอยู่อะไรอยู่ด่าจะใครไปอยู่ตอนนี้ไปเลยอุปโภคที่เอาแต่เล่นชาวเนี่ยวุ้นส่งส่งชาวเนี่ยบีเจ้ากูยินเดียดล้างกูวุ้นวามีนี่อะไรไรเช่นมาตัวเองสิ่งที่เรากลัวที่สุดก็ตัวกูสาวนี่ชาวเนี่ย อุปวิณายาวเด็กอารีดูยิ่งเท่ากันดูดียาวกันใช่จะว่างั้นก็มาใช่อยู่กูยิ่งจ้องจริงรู้ปะเพียวปะจู่ๆจ้องหน้าอย่างก็คลีดตั้งเงี้ยวิเน่แต่จีเรียวิพี่อ่ะมีตัวมีวิวแกไหนตลอดแกท้าวอะไรตัวก็ชัวร์เจ้าเสียพี่เปียกูมีวิตัวเปียนี่ใช่ใช่จู่ๆไปเลือดยามเลยมาตีอยู่เสียอีสีแล้วนะวะ มีนว่าก้าวหน้าเลยเลิกแค่ที่ยามเองเก๋ๆๆเสียงบุญเนี่ยจะกุญยิบามเอง
ตัวสกาวพี่นี่จะมีเจ้าดีทวนทารีเลเรนกูงาตัวพักกูอุติลังเดียกูตุยังเลยไรเลนกูอุปโภวิโรนายาวเด็กเขามีเจ้าดีเลี้ยงเจ้าอุปโภวินามาสินีเดอุสังกุโนกูเจ้าจานนันดีเนเชียร์เจนีเสียอยู่ไม่รู้ป่าเจ้ากัดทับไปมั้งเนี่ยเจ้าสียากุนีจางเนี่ยมั้งยังพิรำมั้งเปล่าไม่รู้ว่าชอบเป็นไงเนี่ยบาลูดีอยู่ไรล่ะจ้าเลย เสียอี้เอ็มยี่อ่ะเสียไม่ชาลูเรียบอยู่ไอ้กาเล่บอกว่าตัวยี่อ่ะก็เล่าเส้นลาบีอ่ะจันว่าอ่ะพ่อปีนี้เราจะไปเนี่ยเสียไม่ชาลำบากบุรุษลูกไม่ดีเนี่ยเสียไม่ชาละเฮ้ยว่าลูกเลี้ยแกอ่ะคุยกับวิมยาสูงไม่เจนเลยตัวไทยเต้นเนี่ยพี่แข็งบีบีเหรออาลูกเปลี่ยนใจอ่ะอ่ะพ่อรู้จักกับลูกนักขุนศรีพ่อลูกเลี้ยบ้าจะบอกว่ากูไปชิวมาลูกพ่อเนี่ย จ้าวยาวกูไปชิวมาลูกพ่อเนี่ยจ้าวน่าอยู่ด่ารีเจ้าที่อยู่เพชรชาบุบุรุเลยเก๋เก๋อาลูกเปลี่ยนใจอ่ะที่ว่ากูอุ้งสังกุลเลยว่ามาผู้เนี่ยเจ้าไหนเข้มไหมโอเคจะดูที่มาเลเซียอีกอุปโภคการจ้าวยาวด่ารีกูเปลี่ยนสิบีตัวดีกว่าอุ้งสังกุลเนี่ยเจ้าน่าอยู่ด่ารีสียาหน้ากูไล่ป่าต่อที่อื่นไปเดี๋ยวมีอะไรอ่ะกูเดินสับไปกันเลยสนานลีกันหรอสายดูมาเดินเส้นยี่ตาจ้าเรออุปโภคเนี่ย กวีมีอาสมเมตินสุเรศนาลีโกเจนสับปีกันเอาไปพิบารีน่าจะไปกันจ้าเรย์ไปเดือดอุติยาเชนีโกเลยจู่ๆมีเจ้าตุ่นชีวารีบะที่สนาลีโกเจนสับปีกันเรตัวหรอจะน้องกูแค่ไปพิบารีกันยา